바이오 체리 꽃이에요 바이오 체리 그 엄청 커요 거기에서 이제 몇 개를 잘라 주신 건데 바이오 체리 꽃이랍니다 엄청 크답니다 향도 좋고 그 나중에 속까지 빨간 바이오 체리가 열려요 한 30년은 되어 보이던데 아무튼 바이오 체리 꽃이에요 엄청 예쁘답니다 향도 좋고 그 키워볼 만할 듯 해요 바이오 체리도 많이 열려요 나중에 열린 것도 제가 한번 찍어서 보여드리도록 하겠습니다 꽃차로도 먹어보긴 했어요 꽃을 따서 커피부터 넣어 그냥 끓여서 다른 야채랑 아로니아 이파리 그 다음에 오가피 등등 넣어서 차로 끓여서 홍차도 조금 넣고 차로 끓여서 드셔도 드실만 합니다 감사합니다 twins